আমি সিলেট নগরের কেন্দ্রীয় শহীদ মিনার থেকে সরাসরি তুলে ধরার চেষ্টা করছি। এই মুহূর্তে আমরা দেখতে পাচ্ছি সিলেট শহীদ মিনারে আপনারা দেখছেন যে স্কুল ছাত্রীকে নাইফ ধরে মোবাইল ছিনতাই করে নিয়ে যাওয়ার চেষ্টা, জনতার হাতে আটক। এই মুহূর্তে আমরা বর্তমান অবস্থান তুলে ধরার চেষ্টা করছি যে সিলেট এর কেন্দ্রীয় শহীদ মিনার, সেই শহীদ মিনার থেকে আমরা তাদের কাছ থেকে এবং জানার এবং আপনাদেরকে জানিয়ে দেওয়ার চেষ্টা করব। মোবাইল না দিলে পাড়া লাগাও, পাড়া লাগাও। আমরা আপনাদেরকে দেখানোর চেষ্টা করতেছি। এরে ভাই, ওই লো, ওই লো আমার ময়না, ও ময়না পাখি, ওই লো টুনটুনি পাখি। তারারে মিষ্টি মুখ করাইতে হইব। কত সময় লাগবে? আরো মারছে। আরো দুইটা লইছে। 2 মিনিটের ভিতরে আনতে হবে। আজকে ওখান থেকে সব না। একটা লইতে সব না। সামনে থাকি। আপনারা এর গ্যাং আছে, গ্যাং আছে, বড় গ্যাং আছে। আমি কইতে চাইরাম, প্রতিদিন এই সিলেটের মধ্যে প্রতিদিন মোবাইল চুরর সংখ্যা বাড়ি গেছে। বিশেষ করি বৃদ্ধ বা চাচারা যখন টাউনের ভিতরে ঢুকইন, তারা বিভিন্ন জায়গা থেকে তারা কেন্দ্র কইরা, বিশেষ করি আমরার ময় মুরব্বীর মোবাইলগুলো তারা অস্ত নষ্ট কইরা চুরি কইরা নেয় আর কি। আর ওই যে স্কুলর ছাত্রী অকল, মহিলা অকল, এরা নাইফ ধইরা বুকুর মধ্যে, এই চুতমারানির পয়েন্টে, এই চুতমারানির পয়েন্টে নাইফ ধইরা মোবাইল লইয়া যাইন কি? বুঝছেন নি? আমরা এরার বিচার, সুস্থ বিচার চাই। এই সিলেট, এই সিলেট ভদ্রলোকের এলাকা, ভদ্রলোকের দেশ, এখানে চুর চুট্টার দেশ নায়। ভাই, আমার নাম মোহাম্মদ মিলন মিয়া, আমি সিএনজি চালক। আমি গাড়ি চালানো অবস্থায় দেখেছি ওই ভাইয়ের সাথে একজন মহিলা ছিল, তার পিছনে টাঙ্গানো ছিল ভ্যানিটি ব্যাগ। এই ব্যাগের চেইন খুলে এই ছেলে মোবাইলটা নিয়ে গেছে। আটক, আমরা ওকে আটক করেছি। তোমার নাম কিতা? জাকির। কতদিন ধরে কাজ করো? 1 মাস হইব। হ্যাঁ? 1 মাস। 1 মাস? জি। তোমার গডফাদার নাই? জি? তোমার গডফাদার নাই, কেউ নাই। বাড়ি কই? জি, কিশোরগঞ্জ মেইন বাড়ি। বাবার নাম কি? শাহাবুদ্দিন। থাকো কই? পাঠানটুলা। কলোনিতে? জি। কার কলোনিতে? জি? কার কলোনিতে? জাকির মামার। এখানে কাকে আক্রমণ করেছো? জি, আমি কাউকে করছি না। সত্যি কথা কও, সত্যি কথা কও। ও তাইনের খালি। বাবা ভাই, মাটি দাও। স্থানীয় জনতাতে তোমারে আটক করছে কই থাকি? এই আলহামরার সামনে। আলহামরার সামনে। জি। কিতা করাত আছলা? উবাত আছলাম। উবাইয়া কিতা করাত আছলা? মোবাইল কোন সময় নিছস তাহলে? তাইনের বাক্কা সময় হয়ে গেল। নিছস যে? জি। কিলা নিছস? কিলা নিছস? কাজ করো কিতা? কাজ করো কিতা? কিলা নিছস? আরে ভাই, কাজ করে নে, চুরি করে নে। চেইন খুলিয়া। চেইন খুলিয়া। ও। কিলা নিছস মোবাইল? চেইন খুলিয়া। কিতার চেইন খুলিয়া? স্কুলে। হ্যাঁ? স্কুলে। এই একটা। হ্যাঁ? একটা। প্রতিদিন ইলা কয়টা মোবাইল নেস? জি? প্রতিদিন ইলা কয়টা মোবাইল নেওয়া হয়? প্রতিদিন আই না, আমি চিন্তা হয় জানি। কয়দিন বাদে বাদে আওয়া হয়? জি? 1 সপ্তাহ বাদে বাদে। মোবাইলের পাশাপাশি ইফটিজিং জড়িত? Eve teasing. Eve teasing. তারে ধরো। জি না। এই লই লিডার কেন? ভাই, লিডার আছে, দেখাই মনে, লিডার তো দেখাই, লিডার দেখাই মনে। মোহাম্মদ আলম। মোহাম্মদ আলম, বাসা কোনানো? জালালাবাদ। তারা তোমারে ধরলা কেনে? জি না, ও ভাই ধরাইছে ভাই, আমি উবাই গেছি। ধরলা কেনে তারা? না, না ভাই। জি না, জি না, জি না ভাই। আমার দিকে সব পিটানি লাগছে। না ভাই। এখন আমি খালি, আমি আলহামরা মার্কেট আছে না, আলহামরা তারা যে কইরা তুমি তাইন মোবাইল নিছো, জি। এটা কিতা সত্য নি? আমি জানি না ও আমার কিছু। আমি আলহামরা মার্কেটে, আলহামরা মার্কেটের বাথরুম আছে না, বাথরুম করিয়া খালি বাইর হইছি। আর তারা আছিল চাইর পাঁচ জন উবা। আমি খালি বাথরুম করিয়া আইছি মামা, তারা অখন নু তুমি ফোনে মাতলায়, মোবাইল আনিয়া দেওয়ার কথা কইলায়। ও, এ কইছে মামা, তারা এখন এই শুনো ভাই, মোবাইল কই? অখন যে তুমি জি, আনিয়া দিল মামা। তুমি জানো না কিলা? তারা চাই, ও এ কইছে আনিয়া দিল। আগে আমরা একখানো থাকতাম, এক বাসাত থাকতাম মামা। এই, তুমি তারে চিনো নি? তোমার কি হয়? তোমার কি হয়? একসাথে পার্টনার? ভাই। আমি আই না মামা। কতজন আছো? কতজন? জি? কতজন আছো? আমরা দুইজন। দুইজন? জি। আর সদস্য নাই? আরে, 15-16 লোক আছে। গ্যাং লিডার নাই। না, না, ও তাইনে কইছে। তাইনে কইছে, তাইনে। রুকন। লুকন, তোমাদের জি না, এমনি তারে চিনি ভাই। তারে এমনি চিনি। তার কাছে চিনো, তার কাছে জি, তার লগে আছিল তারা। ও, তখন কি মোবাইল নিয়ে আসতেছে? জি, জি, তারা লইয়া আইলো। ইতিমধ্যে কয়টা ফোন তার কাছে জমা দিছে? জি না, তারা বলে ও একটাও নিছে ভাই। ওই একটাও দিছে? জি, হয়। লুকন তোমাদের জি। মডেল জিজ্ঞেস করলো? মডেল না, তাইনে কইছইন মডেল। এই, তারা জিজ্ঞেস করে, কি জাত মোবাইল? কি জাত মোবাইল? মোবাইল কইতাই না। কে নিয়ে আসে? জি, জি, আনে মোবাইল। রুকন। রুকন, রুকন। লগের, লগের, লগের লিডার। দলের, দলের। কি দল করো তুমি? বাসা কইতা? কার? মেন বাড়ি সুনামগঞ্জ। জি না আঙ্কেল, আমার বাসা আছে। তোমার বাবার নাম কি? নূর মিয়া, মোহাম্মদ নূর মিয়া। কোন গ্রামে থাকো? নয়াবাড়ি। হ্যাঁ? নয়াবাড়ি। এই কাজ কতদিন ধরে জড়িত? জি না, আমি ইতা জানি না মামা। মোবাইলে? ইতা আমি জানি না মামা। তাইলে আজকে দিন নিলা? জি না, আমি খালি আমার বাচ্চারে টিকা দিয়া খালি আইছি। আইয়া খালি বাথরুম আছে না নি, আলহামরা মার্কেট যে বাথরুম, সেই জায়গায় গেছি বাথরুম করতে। বাথরুম করতে, বাথরুম করিয়া খালি আইছি, দেখি তারা চাইর পাঁচজন উবা, বাদে যেই ভাইয়ের মোবাইল, মোবাইল কার কাছে আছে তুমি যেই ভাইয়ের মোবাইল হারাইছে, যেই ভাইয়ের মোবাইল হারাইছে, উনি ওরে ধরছে, বাদে আমি নাম বলছে একজনের মোবাইল যার কাছে জি, আছে, জি। তুমি জানলা কেমনে ওর কাছে আছে? জি, ও তো ওরা কইছে। তারা চাইর পাঁচজন ছিল এক লগে। তারা তিন চারজন ছিল? জি। তাহলে তোমারে আটক করলা কেন? জি না, আমি কইছি আরো কে আমার ধরে, আমি গিয়া উবাইছি, বাদে আরেকবার দেখলাম যে না গো, আমার ভাই না, আমি গিয়া উবাইছি, বাদে তাইন ধরছে। বাদে অখন ও ভাইয়ের, বড় ভাইয়ের মোবাইল দিয়ে ফোন দিছি। জি, জি। নাম কি ওর? রুকন। রুকন। হ্যাঁ, আইবো নি, শিওর আইবো নি। জি, জি। দাও, কল দাও, কল দাও, কল দাও, তারে কল দাও। ও দিছে ভাই, কল দিছে। আমি এই মুহূর্তে আমার মোবাইল দি কল দেওয়া হয়েছে, তাদের গ্রুপ লিডাররে তারা ফোন দিছে। এই বন্ধ কর। তারার গ্রুপ লিডাররে তারা ফোন দিছে। আমি কইতে চাইরাম একটাউ, আমি ঢাকা শহর দেখছি চুরি, হখান থেকে চুরি দেখিয়া আমি মনে করছি আমরা সিলেট ভদ্রলোকের এলাকা, কুনু সময় চুর চুরটা নাই। মনে করছি বারা ডিস্ট্রিক্টর এরাও আইয়া মনে করে খালি চুরি করে। অখন দেখা যায় হেরার মাধ্যমে এরা কিছু জন্ম নিছে কি আমরার অউতাত। তে ইতা আগাছা অকল কাটার দরকার না নি? কাটার দরকার না নি? এই সিলেট অইলো ভদ্রলোকের এলাকা, এই সিলেট ভদ্রলোকের এলাকা, এই সিলেট বিচার, আইন সবকিছু আছে, মানবতা আছে। প্রতিটা দিন বন্দরের মধ্যে আপনে গেলে দেখতে পারবা বৃদ্ধ লোকগুলোকে কেন্দ্র কইরা তারা কেউ ব্রিজের উপরে থাকে, ফ্লাইওভারের উপরে, কেউ নিচে থাকে, কেন্দ্র কইরা বিশেষ করি মুরব্বীদেরকে তারা মোবাইলগুলো ছিনতাই কইরা নিয়া যায়, অসহায় মানুষগুলোরে ধরে। এবং বিশেষ করি মা বোন যেরা, তাদেরকে নাইফ ধইরা তারা সব সময় চুরি করে। দেখউক্কা, কিছু সময় আগে কইছে কিতা, এ ফোন করি কইছে মোবাইলর মডেল কিতা, কোন মডেল, কি জাত মোবাইল। তার মানে আজকের দিনও 100 মোবাইল চুরিতে, তার বিচার আমরা চাইরাম। আপনারা চাইরা নি সবে? এই সিলেটর কাছে বিচার চাই, বিচার চাই। এরারে কাটি ফালাইতায় নি না কিতা করতায়, আপনারা দেখউক্কা। আমি আপনারার কাছে কইলাম, আমি প্রশাসনের দৃষ্টি আকর্ষণ করছি। আমি এখানে যারা সাংবাদিক ভাইয়েরা আছেন, সবাইরে অত্যন্ত ধন্যবাদ। আপনারা এই লাইভে তুলিয়া ধরছেন চুর চুরটা অকলরে, আর যাতে কেউ চুরি করে না, সেই ব্যবস্থা নেউক্কা। ধন্যবাদ সবাইরে। আমি মেহমানরে দেউক্কা, ধন্যবাদ সবাইরে। এই তুই আমারে চিনস না, কাটি ফালাই দিবো। সিলেটের যে আলহামরা শপিং, সেই আলহামরা শপিং এর সামন থেকে তারা কিন্তু ফুটপাতে বসে দর্শক, আসলে সিলেটের মাটিতে আসলে এরকম চুরি হওয়া আমরা আসলে কখনো এত বেশি চুরি দেখি নাই। এই যে দেখেন, সুনামগঞ্জ থেকে, তাদের বাড়ি হচ্ছে সুনামগঞ্জ, তারা সুনামগঞ্জ থেকে সিলেটে এসে এরকম চুরি রাস্তাটা বেছে নিয়েছে, তাদের জন্য আর কোনো কাজ নেই। আর এই সিলেটের পুণ্যভূমি সিলেটের মাটিতে আসলে বাদে পাইলে রাস্তাঘাটে আটকাইবায়, তোমরা তো দিন নাগরিক না নি? না নাগরিক, আমরা অইলাম বাউটা তোমরা লাগান। আমরা টুকাই, তারা কোন বাদে পাইলে এ কইলিব, সে কইলিব। আমার রাতে আইছে, কোথায়? আমরা টুকাই না, তোমরা টুকাই। টুকাই কে? তারা কইব আমরা টুকাই। আমরারে পাইলে নাইফ দি ফার মারি দিব, বল্লা মারি দিব, ওবায় যাইও, হবায় যাইও। তারা ইনো কুনু ইয়ে নাই। তারা ইনো নাগরিকও নায়, তারা বাড়ি জিকার করুন কই। আমরা ইনো নাগরিক, আমরা সিলেটি, কিন্তু তারার পাওয়ারে কিচ্ছু করতে পারতাম না। তারার প্রভাব বেশি। ওখানে তারা লিডার আছে, হকলতা বাদে। ও আমরার মার্কেটর সভাপতি, জিকাউক্কা, আমি আটকাইছি, নাইফ ধরি আমারে গেছে। এর বাদেও কয় কিতা, মার্কেটর সামনে প্রতিদিন যায় আয়। আমার দোকানের সামনে গত পরশু দিন, আসসালামু আলাইকুম। ভাই, আসসালামু আলাইকুম। আজকে থাকিয়া 15-20 দিন আগে আমার মার্কেটর সামনে একটা মহিলা ফোন করে, তা বাবারে মোবাইলটা লইয়া দৌড় দিছে। আমরা এতটুকু পর্যন্ত আইছি, তারারে ধরতে পারি না। তো এই পর্যন্ত মনে করো আমার সামনের দোকান জমজম, এই পর্যন্ত মাসো না অইলে মনে করেন 30 থেকে 35টা মোবাইলের খবর আমরা পাই যে আমার মার্কেটর সামনে দিয়ে মোবাইল নিয়ে গেছে, কিন্তু এরার কাছ থেকে আমরা উদ্ধার করতে পারি না। একবার আমরা খুব বেশি পিটাইছি, পিটানির পরে 10 মিনিট পরে দেখা গেছে তারা স্বাভাবিকভাবে এই রোডে দিয়ে আবার হাঁটিয়া যার। তার মানে তারা কতটুকু পাওয়ার লইয়া চলে, বুঝছেন? তো এখন এমন অবস্থা অইছে, আমরা জিন্দাবাজারো যতজন ব্যবসায়ী আছি, আমরা ব্যবসাটা আস্তে আস্তে ধীরে ধীরে কমি যার। ভালো ভদ্র কোনো কাস্টমার এবং বাইরের কোনো কাস্টমার আমরা মার্কেটের সামনে আয় না, সেফটির বিষয় নিয়া। এখন তাদের কারণে তারারে একটা সাইড লইতে অইবো, না অইলে আমরা একটা সাইড লইতে অইবো। এখন যে পর্যায়ে আইছে, এখন আপনারার মাধ্যমে, প্রশাসনের মাধ্যমে, আইনের মাধ্যমে আমরা আপনারার সহযোগিতা চাইছি, তারারে যে কোনো একটা পানিশমেন্ট এমন ভাবে দিবা। যানজট সৃষ্টি হয়েছে, সেক্ষেত্রে কিন্তু তাদেরও মোবাইল ছিনতাই এবং তাদের তৎপরতা বেশি বাড়ছে। না, যানজটের যে সৃষ্টিটা, এটা মনে করেন থাকে না। হ্যাঁ, 10-15-20 মিনিটের ভিতরে মনে করেন এটা শেষ হয়ে যায়। কিন্তু দেখা গেছে তারা যেভাবে যে সময় হাঁটিয়ে যায়, অনেক কাস্টমার তারা চিনে, ফেস চিনে, তারা হই চিল্লানি শুরু করে, অনেক কাস্টমার জমিয়ে যায়। আর তারা এমন পর্যায়ে গেছে মনে করেন, এখন আপনার ব্যাগ খুলিয়া, চেইন খুলিয়া আপনার মোবাইল নেওয়ার দরকার না, হাতে থাকি থাবা মারি লেডিস মানুষ মোবাইলটা লইয়া যায়গা। আপনারা যে ওদেরকে আটকালেন, মানে ওদের কি নিকটপাতে আসছে নাকি মোবাইল? এখন এ ফোন দিছে, ফোন দিয়া কইতেছে খোকন নামে কে আছে, উনি আইতাছে। এখন উনি কোন সময় আইবো সেটা বলতে পারতাছি না। এখন উনার অপেক্ষায় আমরা আছি। এখন আমার কথা হইলো ভাই, আজকে যে মোবাইলটা এখন নিছে উনি আছে, উনারটা নায়, আমি বিগত 3-4 মাসের মোবাইল ওদের কাছে চাইতেছি। যার মোবাইল নিছে এখন, উনি কি আছে? উনি এখনই আছে, উনি আছে এখানে। হ্যাঁ, উনি আছে। এখন আপনারা এই মোবাইলটা উদ্ধার করে দিয়া শেষ নায়। আজকে থাকি 3-4 মাসের ভিতরে যতটা মোবাইল গেছে এদের আন্ডারে, সব মোবাইল আপনারা বাইর করতে পারবেন। এখন আপনারা কি আপনাদের মাধ্যমে কোনো প্রশাসনের সাথে কোনো যোগাযোগ? না, আমাদের কোনো প্রশাসনের মাধ্যমে কোনো যোগাযোগ হইছে না। এই আজকেই মানে এদের আমরা সুস্থভাবে ধরতে পারছি এবং সব মানুষ জড়ো হইছে। অনেক সময় মানুষ এমন পর্যায়ে গেছে কি তারা দুই চারটা মারিয়া বাদ দিয়ে দেয়, কারণ এদের মারিয়াও কি হইবো, আতে ব্যথা। হ্যাঁ, আতে ব্যথা করে লাভ নাই। তো আজকে যে পর্যায়ে গেছে আমি অনেক খুশি। তারা হয়তো ভালো হইব, আর না হইলে আমরা যে কোনো একটা সাইড লমু। ওনাকে একটু আনেন, ওনার কাছ থেকে আমরা কিভাবে ওনার মোবাইলটা যে মোবাইলের মালিক, যার মোবাইল হ্যাঁ, উনি আসতেছে, উনি আসতেছে। এখন কোন সময় আসবো আপনারা একটু ওয়েট করেন প্লিজ। ও আসুক, আসার পরে এগুলো আপনারা একটা সমাধান দিয়ে যাবেন। প্রিয় দর্শক, অসংখ্য ধন্যবাদ জানাচ্ছি আপনাদেরকে। হ্যাঁ, দর্শক, আমরা দেখতে পাচ্ছি যে এখানে প্রচুর জনতা এই মোবাইল চোরদেরকে আটক করেছে। হ্যাঁ। মোবাইল মালিক কে? মোবাইল মালিক কে? ওই যে আইছে। একটু সাইড লাও ভাই, তারা একটু সাইড লাও, সবাই ভাই, তারা। লেডিস কই? কই? ভাই, আনিলাইন। মাস্ক দিয়ে আনিলাম, মাস্ক দিয়ে আনিলাম। এতক্ষণ শুনলাম। এই যে আপনি বাধা দিলেন কেন? আপনি বাধা দিলেন কেন? আচ্ছা, বল, আপনি বাধা দিলেন কেন? আপনার কি হয় বলেন? আপনার কি হয়? তাহলে আপনি বাধা দিলেন? না, না, লাইভে তুলতে তুমি বাধা দাও। বাধা দাও। আচ্ছা, আপনারা দয়া করে একটু মাতুক্কা না, আমরা মোবাইলটা পাইবার লাগি না আশাবাদী। একটু। সুহেল ভাই না, সুমন ভাই। ও নাই, ও শহীদ মিনার সামনে। ও নাই। ভাই, চেক করে দাও। টেকা আছে, তুই টেকা দিয়ে কিতা করতে? তুই টেকা দিয়ে কিতা করতে? আর ভাই, তোমরা তো ইয়াং বয়স, তোমরা এখন কর্ম করে খাইতা, তোমরা কেনে এখন চুরি করতায়? জি না আঙ্কেল, আমি খালি বাথরুম থাকি খালি আইছি। তুই চুরি করলে না, তোরে আরো জনে এমনি ধরছে নি? হ্যাঁ? জি না, ধরছে তো তারে বল। না, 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 বুঝছো? না, না, কে কয় তোর সহযোগী, তোর পার্টনার হে। জালালাবাদ। জালালাবাদ তো বস। খারাপ। আঙ্কেল, জমিন দেন। কেউ লয় না। আমি খালি আমার বাচ্চার ঠিক আছে। ঠিক আছে ভাই। দেখি ভাই, ভাই, দেখি। অতিথি সাহেব আইছো, এখানে বউক্কা। লাইভ পাঠায়। এ, মারুফ। তারা আছে মনে হয় তিন চারজন। চাচা জিগাইলাম, নাইফ হয়ে গেছে, আসলে আমার দিকে দৌড়িয়া গিয়া ইটা আমি ফালাইছে, ও কোনা ভাই ইটা আমি ফালাইছে দৌড়িয়া। জি না। দেশে আর মানুষ আসলা, অন্য আলহামদুলিল্লাহ সামনে মানুষ আর আসলা, দেশে দৌড়িয়া গিয়া ফালাইছে। আমি দৌড়িয়া গিয়া ধরছি। আচ্ছা, আপনারা একটু ইয়ে করউক্কা, পিছে দি যাউক্কা। বিচার পাইবো আমরা, বিচার পাইবো। এখন যারে ফোন দিলে, এ তোর কিতা? আমার ছোট ভাই। ছোট ভাই? আচ্ছা, রাইত তোমরা থাকবা? জি না। হ্যাঁ? আমার বাসা আছে না, আমার বাচ্চা। এই নটির পুয়া, আবার মাতছ। আমরা পয়েন্ট রাইত থাকো না তোমরা? জি না, মামা। হ্যাঁ? ওরা তো প্রায় সময় আম্বরখানা নিয়ে যায়। আরে, তোমার? আমি আম্বরখানা সাইডে যাই। আমি দেখছি কতদিন। ও ভাই, এরে, ভাইয়ে মাতরা, আপনারা কেউ মাতইন না, প্লিজ, প্লিজ ভাই। থাকো, মাতো। ও বা, কেউ মাততো না, সাউন্ড করিও না। আপনার যার মোবাইলটা হারাইছে, হে জানে ভাই। বেচারির মোবাইলটা উদ্ধার হইতো। ভাইর মাধ্যমে যদি মোবাইলটা উদ্ধার হয়, আপনার আবার সমস্যা। ও তো ঘুরে। আর লোকে তো ঘুরে, আমি তা বলছি। ভালো আছে, মোবাইল নিয়ে। কিতা কইছে আর নিয়ে? মোবাইল ভাই, মোবাইল ভাই। এমনি আও কালি বলতে মোবাইল কালি।